내가 해외 출장을 좀 길게 다녀와서 한 달 만에 집을 왔거든. 집에 와서 짐 정리하고 있는데 베란다에서 무슨 이상한 소리가 들리는 거야. 열어보니까 베란다가 완전 난장판이야. 한쪽 구석에서 뭔가가 짹짹 거리길래 봤는데 얘네 뭐지? 우리 집 21층인데 어떻게 있는 거야? 내가 원래도 동물을 좀 무서워하는데 정체도 모를 새들이 우리 집 베란다에 있으니까 너무 무섭더라고. 어떻게 해야 할지 몰라서 인터넷에 도움 요청했음. 베란다에 이상한 새가 있는데 얘네 종이랑 얼마나 서식했는지 알 수 있을까요? 잠깐 머물다 가는 애들입니다. 걱정 마세요. 새끼인 것 같은데 무슨 종인지 아시나요? 베란다를 논밭으로 만들어버렸네. 그 황조롱이 같은데요? 검색해보니까 황조롱이 맞는 것 같아. 천연기념물 이래 이런 새는 진짜 처음 봤음. 어떻게 해야 돼요? 거의 다 컸는데 2주 정도면 날아갈 듯. 아니면 야생동물센터에 전화하세요. 이래서 야생동물센터에 전화했는데 주말이라 다음 주에 오신다 하시면 나 어떡하냐. 무서워서 구석에서 저러고 있다. 나도 너네가 무서워.